So we are very honored in Andhra Pradesh. You might have seen January 7th, I announced it. We are trending every day. 10 to 15 lakh people are watching in social media, YouTube, and the national media, secular media is catching up. And we are winning. All polls indicate minimum 32% to 48% as of last week. While Chandrababu Naidu 18% and Jagan 15%, Pawan below 5%. People are fed up with the corrupt politicians. So therefore, we will have good news from Andhra and Telangana, bringing many MPs to the parliament when you see the results on May 6th, 2019. And the world is watching. You have seen probably President Trump and Evander Holyfield recent meeting and tweeting about me, Evander Holyfield and President Trump. They want to see a secular India. And I'm trusted by the international leaders, and I'm trusted by the national 17 political party leaders here. Both the BJP and Congress leaders have traveled with me, hosted me just last week, 3 days ago. Our Telugu media brothers were there, right here sitting. When Naddaji saw me at the hotel lobby, he came up walking to me, Paul Saab. And Naddaji was here 2014 April in Shangri-La Hotel with me joining when I campaigned for Modi ji. But I told him in front of the Telugu media, Naddaji, you won't get more than 150. He was shocked. Then later on, he came and then I went to his home. Again at 7:30, I met him at his home. And I told him, Kiran Rijiju, I told him, you've lost your opportunity. Let us focus on now not dividing the country, not war, but peace and prosperity, economy, economic growth, development. Because Indians are the best. If China has $7.5 trillion GDP and India only 2.5, actually 8 trillion, we are 3-4 times behind China. And in every way, Indians are the best in the world compared to the Chinese, compared to the Pakistanis, compared to the Germans and Britons, everybody. Indians are the best, the brightest, the scientists, the doctors, the philosophers. Everyone, especially in the IT field. 30 lakh Indians live in America. So that's why Indians around the world are supporting our party in Andhra Pradesh and Telangana. Beyond imagination, in 2 months, we just announced January 7th in Vijayawada capital, and today is not even March 7th. Within 2 months, even though my mom died February 10th, I spent almost 22 days with her. But boy, people are catching up, and in the next 60 days, we will be sweeping Andhra Pradesh and most likely Telangana. 42 MPs will be winning at least 25 Member of Parliament seats and bring change to the Parliament and the nation of India. Today is the proof of Jagan and Rahul Gandhi meeting, the desperate Mahagathbandhan they want to form. Rahul Gandhi is fearing the defeat. They're wiped out in Andhra Pradesh, as I said. And today he's meeting Jagan. Last week he's meeting Chandrababu. And he's meeting all other parties in Andhra. Why? They all want to be one. What happened in Telangana? Rahul Gandhi party, Congress, TDP party, why? Communist parties and TJS party, all were one. And I campaigned against them, they were all wiped out. Wiped out. TDP got 2, Congress got 19. So people, the power of people are more important than all the money this Congress party has or BJP party has, especially Jagan has. So ee roju Jaganu Rahul Gandhi kaliyake manaki clear ga artham avutundi Jaganu vaatamiki guravutunnadu ani
రాహుల్ గాంధీకి కంప్లీట్ గా రాహుల్ గాంధీ కాంగ్రెస్ పార్టీ బూత్ స్థాపితం అయిపోయిందని, డిసెంబర్ జనవరి ఫిబ్రవరిలో 7 సార్లు నన్ను అహ్మద్ పటేల్ గారు కపిల్ సిబ్బాల్ గారు ఎందుకు కలిశారు, సార్ పొత్తులు పెట్టుకోండి మాకింత డబ్బు ఇవ్వండి, చంద్రబాబు నాయుడు గారితో డబ్బు తీసుకున్నారు పొత్తులు పెట్టుకున్నారు తెలంగాణలో, ఏమయ్యారు కాంగ్రెస్ పార్టీ తెలుగుదేశం పార్టీ పాపం సిపిఐ సిపిఎంలు ఎవరు వాళ్ళతో కలిశారు, టీజేఎస్ వాళ్ళు భూస్థాపితం అయిపోయారు పాపం, కొంచెం మంచి పార్టీలు టీజేఎస్ ఆ సిపిఐ సిపిఎం ఈ పనికిమాల పార్టీలతో కలిసి వాళ్ళు కూడా భూస్థాపితం అయిపోయారు, నీతి నిజాయితీ లేకుండా పోతున్నారు. రాహుల్ గాంధీ నన్ను ఇన్వైట్ చేశారు ఇంటికి డిసెంబర్ 29 రాత్రి, కపిల్ సిబ్బాల్ గారు ఆయన కలుసుకొని కాల్ చేసి రాహుల్ గాంధీ గారిని కలమని, నేను రానని చెప్పా, మీ అవసరం ఉంటే మీరు రండి మాకు రావాల్సిన పని లేదు, పాపం కపిల్ సిబ్బల్ గారు పెద్ద ఆయన వచ్చారు, అహ్మద్ పటేల్ గారు పెద్ద ఆయన వచ్చారు రిక్వెస్ట్ చేశారు మీ అందరి ముందు చూశారు, నేను రానన్నా, అవినీతి పార్టీలతో పొత్తులు మాకు అవసరం లేదు, కాంగ్రెస్ పార్టీ తల్లి కాంగ్రెస్ పిల్ల కాంగ్రెస్ అని చంద్రబాబు నాయుడు గారు అనేవారు, ఎవరిని, రాహుల్ గాంధీని సోనియా గాంధీని జగన్ని, ఇప్పుడు అదే తల్లి కాంగ్రెస్ తో పిల్ల కాంగ్రెస్ తో చంద్రబాబు నాయుడు గారు పొత్తులు పెట్టుకోవడం అన్నది విశేషం. ఇది నా ఇంత రాజకీయంలో ఇంత కుళ్ళుంటుందని అనుకోలే, కానీ దిగిపోయాను, ప్రజలు చక్కగా ఓట్లు వేస్తున్నారు స్పందిస్తున్నారు, ఎక్కడ చూసినా ఇప్పుడు అమలాపురం వెళ్ళండి కాకినాడ వెళ్ళండి ఏలూరు వెళ్ళండి 10లో 5-6 ఓట్లు మనకున్నాయి, ఎక్కడికి వెళ్ళినా చిత్తూరు వెళ్ళండి 10లో 4-5 ఓట్లు, ఇప్పుడు ఏం చేద్దామా ఎలాగ మనల్ని ఇబ్బంది పెడదామా అని విశ్వ ప్రయత్నాలు చేస్తున్నారు, వాళ్ళకి నేను సరెండర్ అవ్వలేదని. జగనే మాయా వాడు బ్రతుకే మాయా, చూసారా, మరలా ఇప్పుడు జైలుకి వెళ్తాడని బీజేపీతో ఉండి బీజేపీ ఓడిపోతుంది పాల్గారు ఏది చెప్తా జరుగుతుందని జగన్కి జగన్ తల్లికి జగన్ తాతకి అందరికీ తెలుసు కదా, మన శిష్యులే కదా, ఇప్పుడు ఓడిపోతారని కాంగ్రెస్ని పట్టుకుంటున్నాడు రాహుల్ గాంధీని పట్టుకుంటున్నాడు, అక్కడ చంద్రబాబును అండర్స్టాండింగ్ ఇంటర్నల్గా చంద్రబాబుకి జగన్కి అండర్స్టాండింగ్, అరే బాబు మీరు ఎంత మహాగఠబంధన చేసినా తెలంగాణ ప్రజలు కేసీఆర్ గారిని గెలిపించి మీ అందరికీ ఎలగ బుద్ధి చెప్పారో, కేఏ పాల్ ప్రజాశాంతి పార్టీ హెలికాప్టర్కు ఓటేసి తెలంగాణలో ఏ విధంగా బుద్ధి చెప్పారో, ఆంధ్రప్రదేశ్లో కూడా తెలుగుదేశం పార్టీని వైఎస్ జగన్ వైఎస్ఆర్సీపీ పార్టీని కాంగ్రెస్ పార్టీ ఆల్రెడీ భూస్థాపితం అయిపోయింది, ఈ రెండు పార్టీల్ని భూస్థాపితం చేయడానికి తల్లి కాంగ్రెస్ ప్రయత్నిస్తుంది. థ్యాంక్ యూ వెరీ మచ్, మీరు ఇండైరెక్ట్గా నాకు సపోర్ట్ చేస్తున్నారు, గాడ్ బ్లెస్ యూ, థ్యాంక్ యూ వెరీ మచ్, హెలికాప్టర్ గుర్తుకే మీ ఓటేయండి. నేనైతే ఆయన పిలిచారు వెళ్ళలేదు, అదే మర్మాలు, అది నన్ను అడగండి అన్ని ప్రశ్నలు, కొంచెం వాళ్ళని అడగండి, లేదు లేదు లేదు, సెక్యులరిజం వేరా పొలిటిసిజం వేరా, సెక్యులర్ పార్టీ కాదని అనట్లేదు సెక్యులరిజం, బట్ కరప్షన్ ఈజ్ కరప్షన్, కాంగ్రెస్ పార్టీ ఈజ్ ద కింగ్ ఆఫ్ కరప్షన్, దట్స్ వై ది ఇండియన్స్ హావ్ వైప్ దమ్ అవుట్, వీ డోంట్ నీడ్ కాంగ్రెస్ పార్టీ, తాత మా తాతల నాటి నేతలు తాగారు మా మూతులు వాసన చూడండి అని, ఇందిరాగాంధీ ప్రైమ్ మినిస్టర్ అయితే నెహ్రూ అవ్వాలా, నెహ్రూ ప్రైమ్ మినిస్టర్, ఇందిరాగాంధీ ప్రైమ్ మినిస్టర్, రాజీవ్ గాంధీ ప్రైమ్ మినిస్టర్, రాహుల్ గాంధీ కొడుకు పెళ్లి చేసుకుంటే
ఇంకిదేనా మన దేశం? ఏంటి దేశం? అందుకనే చాయ్ వాలా మోదీకి ఒక ఛాన్స్ ఇచ్చారు, పాప మా చాయ్ వాలా మోదీ నిలబెట్టుకోలేదు.